거예요. 밑에 미끄럼 방지 타일이 되어 있고요. 마트로 될 거예요. 되게 많아요. 주방이 수납 공간이 아주 많습니다. 있고요. 보시면 여기 식탁이 있어요. 그리고 수납 공간이 나옵니다. 그리고 키큰장, 전자레인지, 구독자리, 바풍자리 나오고요. 이 정도 오면 되게 큰 주방이에요. 그리고 안방으로 가볼게요. 그리고 여기 짜투리 공간에 수납장 수납이 되어 있어요. 이거 옵션입니다. 우선 그리고 상당히 좋아요. 아까 몇 자였죠? 12자 정도 나오는데 12자 이상 나오는 길이에 있고요. 그다음에 천장에 시스템 에어컨 설치되어 있습니다. 옷장 놓고 침대 놓고 화장실까지 다 들어갈 수 있는 공간이에요. 그리고 여기 건강용실이 맞을까요? 보세요. 웬만한 집 메인 욕실 크기예요. 안방 욕실이. 그리고 이거 제가 좋아하는 거 이거 있어요. 청소하는 거. 청소 거리 있어요. 그리고 그다음에 높게 사생활 보호 차원인가요? 환기창이 있습니다. 수납장은 여기에 있어요. 있고요. 되어 있고요. 역시 여기 상당히 크네요. 보시면 설명을 안 해드린 것 같은데 고스트에도 시스템 에어컨하고 공기 순환기가 있어요. 설치되어 있습니다. 주방까지 있습니다. 중간 수압 사이즈도 나쁘지 않아요. 침대 놓으시고 책상이랑 옷장 놓으셔도 될 것 같고요. 시간이 아주 좋습니다. 주방도 사이즈가 나쁘지 않아요. 8자리 정도. 침대랑 여기도 옷장이랑 책상까지 가능하실 것 같아요.
많이 크지는 않아요. 그렇지만 여기에 세탁실이 따로 되어 있습니다. 세탁실이 따로 되어 있어요. 보일러실이랑 세탁실이 따로 되어 있습니다. 오셨고요. 이번에는 메인 욕실 보시겠습니다. 메인 욕실 폭이 넓어요. 넓고요. 해바라기 샤워 있습니다. 샤워기가 있고요. 그다음에 여기는 방이 아주 넓게 되어있습니다. 그리고 여기 선반도 준비되어 있어서 이렇게 놔두기 편하시고요. 그다음에 제가 좋아하는 청소건이 여기도 있네요. 넓이도 괜찮고 폭도 괜찮은 것 같습니다. 그리고 여기 보시면 온도 조절기가 있어요. 방마다 다 되어 있습니다. 요거가 하는 역할이 이제 난방비를 줄여주는 역할을 하겠죠. 안 쓰는 방 꺼주시면 되겠네요.